그때의 춘향이는 야! 그때의 춘향이는 국방에 홀로 앉어 눈물로 세월을 보내는 이 춘향! 상평상 살펴보니 숙대머리 귀신 동룡 춘향 나고 국방의 찬장이여 생각난 요 신인뿐이야 고거지고 고거지고 하늘안굴 고거지고 고위장 정별부로 일장서를 내가 못 봤으니 고공양 그들 꿈꿈고 별거리도 서서 이뤄든가 너희 신혼 금성우지 나를 입고 이뤄든가 해군하나 추억을 같이 원 뜻이소 사서 비치고 저 고공양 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 learned 고공양 고공양 사총으로 편지 보고 편지 보고 간장어 간장어 썩은 눈물로 썩은 눈물로 빈 화삼을 그려볼까 빈 화삼을 그려볼까 전전반측 참 못 이룬지 전전반측 참 못 이룬지 보정봉을 보정봉을 구울 수 없인 나 구울 수 없인 나 손가락에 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 사정의로 편지고 사정의로 편지고 사정의로 편지고 사정의로 편지고 사정의로 편지고 사정의로 편집하고 여기를 조금 더 만실하게 해놓고 퇴를 더 나가든지 전전반축 전전반축 참모이론지 참모이론지 보정 몽을 꿀손잇나 보정 몽을 꿀손잇나 손가락에 피로가 걸려요 손가락에 피로가 걸려요 사총으로 편지요 사총으로 편지요 간장 성원 눈 모울로 간장 성원 눈 모울로 임화삼을 그려볼까 임화삼을 그려볼까 너무 잘하시네 구쳐서 한번 거기까지 해보세요 전전반축 전전반축 참모이론이 보정 몽을 꿀손잇나 손가락에 피로가 걸려요 손가락에 피로가 걸려요 감장 간장 간장 성원 흔 눈물로 임화삼을 끓여올까 쫌 전화가 되겠는데 민화일지춘대우로 내 눈물을 뿌렸으니 야궁북울령 야궁북울령 단장성어 단장성어 여기만 많이 와도 짐허생각 희망만 많이 와도 짐허생각 민화일지춘대우로 내 눈물을 뿌렸으니 민화일지춘대우로 내 눈물을 뿌렸으니 야궁북울령 단장성어 야궁북울령 단장성어 짐허생각 민화일지춘대우로 내 눈물을 뿌렸으니 참 잘하시네 민화일지춘대우로 내 눈물을 뿌렸으니 야궁북울령 단장성어 야궁북울령 단장성어 짐허생각 맘 많이 와도 짐허생각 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 맘 많이 와도 짐허생각 짐허생각 수요반 위원님들은 열심히 들으시나봐 요거시니 야 뭐냐 뭐니 다 경 할 때가 이쁘게 하시네 그러면 그것을 붙여봅시다 이화일지춘대우로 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 내 눈물을 뿌렸으니 내가 울려 단장성의 피만 많이 와도 이 허생가 아따 겁나게 잘해본지니 그럼 이제 꾸밀어다 런담했고 뒤에 것을 또 하나 배워봐야지 네 시간 나면 한 5분이라도 세탈은도 너무 잘해도 상독해봐 아주 귀여운 거입니다 네 끝 끝 끝 다음 영상에서 만나요.